ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ސަޕްރައިޒް. ނުވެސް ފެނުނެ. ނުފެނުން ދޯ؟ އާ، ނުވެސް ފެނުނު. ހީވީ އެއްކަލަ ހަމަ ޒޫނާ އެކަހަލަ ތަންކޮޅެއް ކުޅެލިހެން ހުރެ ބަހައްޓާ ފެނުނީ ހަމަ. އާ، މޫސަ ހަމަ ސަޕްރައިޒެއް ދޭން ވެގެނެ. ފަހަތުގަ ނަރަން މިތިބީ މައުރީނާ ދެ މީހުން. ވަރަށް ހިތްގައިމު، ވަރަށް ސަޅި ހަމަ. ހަބޭސް. ތެންކް ޔޫ. ތެންކް ޔޫ، ތެންކް ޔޫ. އާންމުކޮށް މި ލަވަ އިވޭ ގޮތަކަށް ނޫން މިފަހަރު އިވިގެން މިދިޔައީ. ހާދަ ތަފާތޭ މޫސަ. ކިހިނެއް ތި ހެދީ ތިން މީހުން؟ މޮޅު ގޮތެއް ހަދާއި ހަމަ. ނުވެސް އިނގުނަން ހަމަ ޖާދުލެއްކަ އެއްޗެއް ހަދާއި. ފަޅާވޭތޯ ބެލި. ފަޅާވޭތޯ ބެލި. ސޯދު. ބޮޑުބެރަ އިންގިލާބެއް ގެނައި ހަމަ މި ގަޑީގަ. މީރާ މި ޝޯތައް ފޮލޯ ކުރިއިރު، ބަރާބަރަށް މީރާ ފޮލޯ ކުރިން އިނގޭ. އެންމެ ނޯޓިސް ކުރެވުނު ކަމަކީ، ހުރިހާ އާޓިސްޓުންގެ ވެސް އިންޑިވިޖުއަލް ސްޓައިލް. I am so proud of everyone. You have your own style and ވަރަށް ވަރަށް ދުރަށް އާދެވިފަ ތިބީ ތި ހުރިހާ ކުދިން. Already to be in the top 10 itself is such an honor. And being an artist, އެންމެ އުފާވާ އެއްކަންތައް to witness this އަސްލު ހަގީގަތުގަ. ދެން ސޯދިގް ވަރަށް ރީތި ވޮއިސް ޓޯނެއް މީރާ ވަރަށް ކަމުދޭ. You're such a fun person, ވަރަށް ލޯބި ޕާސަނަލިޓީއެއް. އަޅުގަނޑުމެންގެ ޑޮކްޓަރ ލައި ވަރަށް ސްޓްރޯންގް، ވަރަށް އެއްބައިފަހަރު ވަރަށް ސޫދިން، އަނެއްބައިފަހަރު ވަރަށް އެމްޕަވަރިން ޓޯނެއް، ވަރަށް، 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 you're very good. I'm so proud of you. އަޅުގަނޑުމެންގެ ލޯބިވާ ފާލިހް. މީރާ ދިމާވިއިރުވެސް ލަވަ ކިޔާކަން އިނގޭ. އެކަމު މިއަދު މިހާރު ތިހުރި ހިސާބުން މީރާ ހަމަ ވަރަށް، ވަރަށް، ވަރަށް އުފަލުން ބުނެލަން ބޭނުން. I am very proud of you. ވަރަށް، ވަރަށް ރަނގަޅުކޮށްފި. You are so good, so talented, all of you. So happy for you. Thank you. އަނެއްކާވެސް ވަރަށް ޕަވަފުލް ޕަރފޯމަންސެއް މި ފެނުނީ. މިއަދު ދެން ކޮންމެ އެލިމިނޭޝަނެއްގަ އަހަރުން ހުރިހާ އެންމެން މި ސެލެބްރޭޓް ކުރަމުން މި ދަނީ ތިކުދިންގެ އިތުރު ޕަރފޯމަންސެއް. ތި ހުރިހާ އެންމެން އިތުރު ޕަރފޯމަންސެއް މިތާގަ އެކްސްޕީރިއެންސް ކުރަމުން ދާ ތަން ބަލަން ތިބޭ އެންމެން މި ސެލެބްރޭޓް ކުރަނީ ދޯ. ކޮންމެ އެލިމިނޭޝަނެއްގަ. ދެން ކުރިން ވެސް ބުނެލިހެން އިމްޕްރޫވް ވޭ ވަރަށް ބޮޑަށް އެބަ. ހަމަ މި ޓައިޓަލް ބޭނުންވާ ވަރު ފެނޭ ހުރިހާ ކުދިން ވެސް ދޯ. ދެން ހިނގާ ސްޕެޝަލް ޕަވަރސް އަށް ދަމާ ދޯ. ސޯދު. ސޯދުގެ ސުޕަ ޕަވަރ ހަމަ އެއްކަލަ ތަންކޮޅު ބުނެވޭނެ ދޯ. ސޯދަކީ ވަރަށް ހިތްހެޔޮ ކުއްޖެއް. ހިތްހެޔޮ ކަމުން ގޮސް އެންމެން ސްމައިލް ކޮށްލާ. އެހެންމަ ސޯދުގެ ޕަރފޯމަންސުން ސޭމް ތިން. ހަމަ އެންމެންގެ މޫނުމަތިން ހިނިތުންވުން ފެނޭ. ކޮންމެ ޕަރފޯމަންސަކުން އިނގޭ. ކުރިޔާ ވަރަށް ބޮޑަށް. ފާލިހު. ފާލިހުގެ ކީކޭ ބުނާނީ؟ ވަރަށް އިފެކްޓިވް ވޮއިސްއެއް އިންނަނީ. އިނގޭ؟ އިފެކްޓިވް ވޮއިސްއުން ފާލިހު އެބަ ގްރޭބް ކޮށްލޭ އޯޑިއަންސް ވަރަށް ބޮޑަށް. ހަމަ އަޑުއަހާހާ އިންދާ ނިމެނީ. އަދިވެސް ބޭނުންވޭ އިތުރަށް އަޑުއަހަން. އެހެން ވެފަ އިންނަނީ. That's your power. Thank you. ލައިޝާ، ޑޮކްޓަރ. ލައިޝާ އެއް ނޫން، ޑޮކްޓަރ ހަމަ ދޯ. އިރާދަ ކުރެއްވިޔާ. ޑޮކްޓަރ، your confidence އިނގޭ is your main އެންމެ ޕަވަފުލް އެތި. ލައިޝާ އެބަ، ޑޮކްޓަރ އެބަ ދައްކަދޭ އެންމެންނަށް ދޯ. ހުރިހާ އެންމެންނަށް އެބަ ދައްކަދޭ. ކޮންފިޑެންސުން ވަރަށް ގިނަ ސްޓައިލްގެ ލަވަ ކީދާނެކަން ލައިޝާ. That is your special point. Thank you. Best of luck ހުރިހާ ކުދިން. Let's hope for the best މިއަދުވެސް އިނގޭ. Keep smiling, chin up, ހަނދާން ކުރާތި. އިއްބެ. ހުރިހާ ކުދިންނަކީ އަސްލު ތަފާތު ކުދިން. ވަރަށް ލޯބިވޭ ތި ހުރިހާ ކުދިންދެކެ. މި ހިސާބަށް ތިކުދިންނަށް އާދެވޭނީ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކޮށްގެންކަން ހިތުގެ އަޑިން ގަބޫލުކުރަން. ތިކުދިންނަށް ތި އައިއްސަ ހުރި އިމްޕްރޫވްމަންޓް އެބަ ފެނޭ. ވަރަށް އުފާކުރޭ ކަމަށް. ތެންކް ޔޫ ހުރިހާ ކުދިން. ބަބުރު ލަވަތަކު ތެރެއިން އަހަންނަށް އެންމެ ކަމުދާ ލަވަ ތި ލަވަޔަކީ. އަދި އައްމަޑެ ދެން ފާހަގަކޮށްލެވުނު އެތަންކޮޅަކީ ޑަނޑޫރަގޭ ނާ ނުވެސް އުޅޭބާ ކޮބާހޭ އެތަންކޮޅު. ވަރަށް ހިތްގައިމު އިރާދަކުރެއްވިއްޔާ ތިޔަ ބަދަލު އަސްލު ބޮޑުބެރު އާލާ ކުރަން ވެގެން ވަރަށް ބައިވަރު މީހުން މަސައްކަތް ކުރަމުން އަންނަނީ. މިހާ ވަރަށް ބޮޑު ކަލްޗަރ އޭގެ ތެރޭގަ މިއުޒިކް ތެރެއިން ބޮޑުބެރު އައިމަސް މި އަންނަ ބޮޑުބެރަށް ހަމަ ލިބުން އިތުރު ކާމިޔާބީއެކޭ އަހަރެން ބުނާނީ. ތިން ކުދިން ޕަރފޯމަންސް އޯވަރޯލް ހަމަ އަހަރެން އަންތަރީސް ވެއްޖެ. މިހާރު ބޮޑުބެރު ބޭނުން ކުރާ ލަވަތައް ވެސް ހަމަ ބައިވަރު އޮބޫޅެ މި ފަހުން. ބޮޑުބެރު ލަވަތައް ވެސް ހަމަ ނެރޭ. އެކަމަ ތި ލަވަ ރަނގަޅަށް ރިކޯޑް ކޮށްލާ ހާލަތެއްގަ ވަރަށް ގިނަ މީހުންގެ ޝައުގުވެރިކަން ހޯދާ މާލޭގަ ވަރަށް ނޫނީ މުޅި ރާއްޖޭގެސް ވަރަށް މަގްބޫލް ލަވަޔަކަށް ތި ލަވަ ވެގެން ދާނެ. ތެންކް ޔޫ ތިން ކުދިންނަށް ތި ލަވަ ކިޔާދިނީތީ. ސާބަހޭ. Thank you. Thank you.